أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين. أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله، صلوات ربي وسلامه عليه وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. قال الله تعالى: يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. السلام عليكم ورحمة الله وبركاته. ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން މި ސިލްސިލާގަ ޢުލޫމުލް ޤުރުއާން، މި ސިލްސިލާގެ ދަށުން ވާހަކަ ދައްކަމުން މިގެންދަނީ ކީރިތި ޤުރުއާނުގެ ޢިލްމްތަކާ ބެހޭގޮތުން ނުވަތަ ކީރިތި ޤުރުއާނާ ގުޅުންހުރި ޢިލްމާ ބެހޭގޮތުން. އަދި ކީރިތި ޤުރުއާނުގެ ޢިލްމޭ ބުނެވުނީމަ، އޭގެ ހަމައެކަނި މުރާދަކީ ކީރިތި ޤުރުއާން ފަހުމް ކުރުމެއް ނޫން، ނުވަތަ ކީރިތި ޤުރުއާން ތަފްސީރު ކުރުމެއް ނުވަތަ މާނަ ކުރުމެއް ނޫން. އޭގެ ތެރޭގަ ޤުރުއާނާ ގުޅުންހުރި ހުރިހާ ބާވަތެއްގެ ޢިލްމްތައް ވެސް ހިމެނޭ. އެހެންވީމަ، ޢުލޫމުލް ޤުރުއާން މި މައުޟޫޢަކީ ނުވަތަ މި ސުރުޚީއަކީ އެއީ ވަރަށް ތަނަވަސް، ވަރަށް ފުޅާ، އެތައް ޢިލްމެއް ޖަމާވެފައިވާ މައުޟޫޢެއް ނުވަތަ ސުރުޚީއެއް. އަޅުގަނޑުމެން ވާހަކަ ދައްކަމުން މިގެންދަނީ ޢުލޫމުލް ޤުރުއާނުގެ ތަޢުރީފާ ބެހޭގޮތުން، ޢުލޫމުގެ މާނަޔަކީ ކޮބާކަމާ އަދި ޤުރުއާނުގެ މާނަޔަކީ ކޮބާކަން އަޅުގަނޑުމެން ވާހަކަ ދައްކަމުން އައިސްފައިވާނެ. މިވަގުތުކޮޅު އަޅުގަނޑުމެން ބަލާލާނީ ބައެއް ޢިލްމުވެރިންގެ އަރިހުގަ ޤުރުއާންގެ ތަޢުރީފަކީ ކޮބައިތޯ ނުވަތަ ޤުރުއާނަކީ ކޮބައިތޯ. އެހެންވީމަ އިޞްޠިލާޙީ ގޮތުން ކީރިތި ޤުރުއާނަކީ ނުވަތަ ކީރިތި ޤުރުއާނޭ ބުނެވުމުން އޭގެ މުރާދަކީ އެއީ ކޮބާކަމާ މެދުގަ ޢިލްމުވެރިން އެކި އެކި ތަޢުރީފްތައް ގެންނަވާފަ. ބައެއް ބޭފުޅުން ވަރަށް ތަފްޞީލުކޮށް، ވަރަށް ޝާމިލްކޮށް، ވަރަށް ގިނަ ޢިބާރާތްތަކުން ކީރިތި ޤުރުއާނަކީ ކޮބާކަން ތަޢުރީފް ކުރައްވާފަވޭ. ބައެއް ބޭފުޅުން ތަންކޮޅެއް ކުރުކޮށްވެސް ބޭނުން ކުރައްވާފަ. އެގޮތުން އެއް ޢިބާރާތަކީ އެއީ، كلام الله المنزل على نبيه محمد صلى الله عليه وسلم المتعبد بتلاوته المعجز بأقصر سوره. މިތަނުގަ މި ބުނެވޭ ބަހުގެ މުރާދަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކަލާމްފުޅެއް، އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަބިއްޔާގެ މައްޗަށް، މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ މައްޗަށް ބާވާލެއްވުނު، އަދި އެ ފޮތް ކިޔެވުން އެއީ އަޅުކަމެއް ކަމުގައިވާ، އަދި އޭގެ އެންމެ ކުރު ސޫރަތްވެސް، އެ ފޮތުގެ އެންމެ ކުރު ސޫރަތްވެސް އެއީ މުޢުޖިޒާތެއް ކަމުގައިވާ. މި ތަޢުރީފުން އަޅުގަނޑުމެންނާ ކީރިތި ޤުރުއާނާ އެހެން ފޮތްތަކާ ނުވަތަ އެހެން ވަޙީ ބަސްފުޅުތަކާ އެބަ ފަރަގު ކުރެވޭތޯ، ނުވަތަ ކީރިތި ޤުރުއާނަށް އެންމެ އެކަށީގެންވާ ތަޢުރީފެއްތޯ އަޅުގަނޑުމެން ނަޒަރު ހިންގާލާނެ. ފުރަތަމަ މިއަންނަނީ ކަލާމުﷲ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކަލާމްފުޅެއް. އެހެންވީމަ ކީރިތި ޤުރުއާނުގެ ފުރަތަމަ ސިފަޔަކީ އެއީ ކަލާމުﷲ، އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކަލާމްފުޅު. ދެވަނަ ފަރާތެއްގެ، އެހެން އެއްވެސް ފަރާތެއްގެ ވާހަކައެއް ނޫން. އެހެންވީމާ، ފުރަތަމަ ކަމަކީ، ކަލާމުﷲ ބުނެވުނީމާ، އޭގެ މާނަޔަކީ އިތުރު އެއްވެސް ފަރާތެއްގެ ވާހަކައެއް ނުވަތަ ބަހެއް މީގަ ނުހިމެނޭނެ. އެހެންނަމަވެސް، ކަލާމުﷲ ބުނެވުނީމާ، އޭގަ އެބަ ހިމެނޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެންމެހާ ކަލާމްފުޅުތަކުގެ މާނަ. މާނަޔަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެންމެހާ ވަޙީ ބަސްފުޅުތައް ހިމެނޭނެ. އޭގެ ތެރޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަލާއިކަތް ބޭކަލުންނަށް އަމުރު ކުރައްވަވާ އަމުރު ކުރެއްވުން، ވަޙީ ކުރައްވާ ވަޙީ ކުރެއްވުން، އަދިވެސް އެހެން ފަރާތްތަކަށް އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ މަޚްލޫޤުތަކުންނަށް އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ކުރައްވަވާ ވަޙީ ކަލާމުﷲ މި ޢިބާރާތުން ނުވަތަ މި ދެ ލަފްޒުން އަޅުގަނޑުމެންނަށް މާނަކޮށްދޭ. ކޮންމެ ބަސްފުޅެއް ކަމުގައިވިޔަސް، ކޮންމެ ވަޙީ ކުރެވުމެއް ކަމުގައިވިޔަސް ހިމެނިގެންދާނީ ކަލާމުﷲގެ ތެރޭގަ. އެހެންވެގެން އޭގެ ފަހަތަށް މި އަންނަނީ އަލްމުނައްޒަލް، ބާވާލެއްވި. ބާވާލެއްވިއޭ އާމާ، އޭގެ މާނަޔަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބިންމައްޗަށް ބާވާ ނުލައްވާ ވަޙީ ބަސްފުޅުތައް މީގެ ތެރޭގަ ނުހިމެނޭ. ބިންމައްޗަށް ބާވާލެއްވި ވަޙީ ބަސްފުޅުތައް މީގެ ތެރެއިން އެބަ އައިސް ވަދޭ. އޭގެ ތެރޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެހާ ނަބީ ބޭކަލުންގެ މައްޗަށް ބާވާލެއްވި ބަސްފުޅުތައް ވެސް ހިމެނިގެންދާނެ މި ހިސާބަށް އައިމަ. މާނައަކީ كلام الله المنزل މި ހިސާބަށް އައިމަ އަޅުގަނޑުމެންނަށް މި ދެނެގަނެވެނީ މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަލާމްފުޅު ކަން. އެހެން ނަމަވެސް، އެ ކަލާމްފުޅުގެ ތެރެއިން ނުވަތަ އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޙީ ބަސްފުޅުތަކުގެ ތެރެއިން ބިންމައްޗަށް ބާވާލެއްވެވި ބަސްފުޅުތައްކަން މި ހިސާބަށް މި އަންނަނީ. އެއަށްފަހު އަޅުގަނޑުމެން މި ކިޔަނީ على نبيه محمد صلى الله عليه وسلم. އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މައްޗަށް ބާވާލެއްވެވި. މި ޢިބާރާތްކޮޅުން އެހެން ނަބީ ބޭކަލުންގެ މައްޗަށް ބާވާލެއްވެވި ހުރިހާ ވަޙީތަކެއް އެބަ ނަފީވެގެންދޭ ކީރިތި ޤުރުއާނޭ ބުނެވުނީމަ. އެހެންވީމަ، كلام الله المنزل على نبيه محمد صلى الله عليه وسلم މި ހިސާބަށް ބުނެވުނީމަ އަޅުގަނޑުމެންނަށް މި އެނގެނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކަލާމްފުޅުކަން، އަދި އެއީ ބާވާލެއްވުނު ކަލާމްފުޅުކަން، އެއީ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ މައްޗަށް ބާވާލެއްވުނު ކަލާމްފުޅުކަން. މި ހިސާބަށް ބުނެވުނީމާ، ނުވަތަ މި ހިސާބަށް ތަޢުރީފް ކުރެވުނީމާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނަށް ބާވާލެއްވެވި ނުވަތަ އެންގެވި އެންމެހާ ބަސްފުޅުތަކެއް ވަދެގެންދާނެ. އޭގެ ތެރޭގަ ޤުދުސީ ޙަދީޘާ އަދިވެސް އެނޫން އެންމެހާ ބަސްފުޅުތަކެއް ހިމެނޭނެ. އެހެންވީމާ، އޭގެ ފަހަތުގަ އަޅުގަނޑުމެން މި ކިޔަނީ المتعبد بتلاوته. އެ ފޮތް ކިޔެވުން އެއީ އަޅުކަމެއްކަމުގަ، ނުވަތަ އެ ކަލާމްފުޅު ކިޔެވުން އެއީ އަޅުކަމެއްކަމުގަވާ ވަޙީ ބަސްފުޅެއް ނުވަތަ ކަލާމްފުޅެއް. އޭރުން ޙަދީޘް ބަސްފުޅުތަކާ އަދި ޤުދުސީ ޙަދީޘް އިސްތިސްނާވެގެންދާނެ. އިސްތިސްނާވެ ދުރުވެގެން އެބަދޭ، ކީރިތި ޤުރުއާނާ ވަކިވެގެން އެބަދޭ، ކިޔެވުން އަޅުކަމެއް ގޮތުގަ، ޚާއްޞަކޮށް ކީރިތި ޤުރުއާނަށް ލިބިގެންވާ ސިފައެއް އެއީ އެ ޤުރުއާނުގެ ކޮންމެ އަކުރެއް، ކޮންމެ ކަލިމައެއް ކިޔަވައިފި މީހަކަށް އެއިން ކޮންމެ އަކުރަކަށް ދަރުމައެއް، 10 ގުނަޔަށް ދަރުމަ ލިބިގެން ދިޔުން. އެހެންވީމާ، އިތުރަށް އަޅުގަނޑުމެން ކަށަވަރުކޮށްލުމުގެ ގޮތުން މި ގެންނަނީ ޤުރުއާނަކީ ކޮބާކަން؟ المعجز بأقصر سوره. އޭގެ އެންމެ ކުރު ސޫރަވެސް އެއީ މުޢުޖިޒާތެއް. މާނައަކީ އެޔާ އެއްފަދަ އެހެން ސޫރަތެއް އެއްވެސް ފަރާތަކަށް ނުގެނެވޭނެ ފޮތެއް. އެހެންވީމާ، ކީރިތި ޤުރުއާނުގެ ތަޢުރީފުގަ މިހާ ހިސާބަށް އަޅުގަނޑުމެންނަށް މި ގެނެވުނު ތަޢުރީފުން ކީރިތި ޤުރުއާން ޚާއްޞަ ކުރެވިގެން އެބަދޭ. كلام الله المنزل، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ބާވާލެއްވުނު ކަލާމްފުޅު، على نبيه محمد صلى الله عليه وسلم، އެ އިލާހުގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މައްޗަށް، المتعبد بتلاوته، އެ ފޮތް ކިޔެވުން ނުވަތަ އެ ކަލާމްފުޅު ކިޔެވުން އެއީ އަޅުކަމެއް ކަމުގަވާ، المعجز بأقصر سوره، އަދި އޭގެ އެންމެ ކުރު ސޫރައެއްވެސް އެއީ މުޢުޖިޒާތެއް ކަމުގަވާ. މާނައަކީ އެއާ އެއްފަދަ އެހެން ސޫރަތެއް އަދި އާޔަތެއް ވިޔަސް މީހަކަށް ނުގެނެވޭނެ ފަދަ ކަލާމްފުޅެއް. ބައެއް ބޭކަލުން ލޮބުވެތި އަޚުންނޭ، މިއަށްވުރެ އިތުރަށް ކުރީގަ އަޅުގަނޑު ދެންނެވި ފަދައިން ތަޢުރީފް ކުރައްވާފަވޭ. އޭގެ ތެރޭގަ ޖިބްރީލް ޢަލައިހިއްސަލާމް މެދުވެރި ކުރައްވައި ޚާއްޞަވެގެން އެބަދޭ. އެހެން ނަމަވެސް، އަޅުގަނޑުމެން ދެންމެ މިގެނައި ސިފަތައް ހިމަނާލީމާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލެއްވި ބަސްފުޅުތަކުގެ ތެރެއިން އަޅުކަމެއް ކަމުގަވާ ކަލާމްފުޅު ކަމުގަ ވެގެންދަނީ، ޖިބްރީލް ޢަލައިހިއްސަލާމް މެދުވެރި ކުރައްވާ ބާވާލެއްވި ކީރިތި ކަލާމްފުޅަށް ނުވަތަ ކީރިތި ޤުރުއާނަށް. އޭގެ އިތުރުން ބައެއް ބޭކަލުން އަދި އިތުރަށް ވިދާޅުވެ، ސޫރަތުލް ފާތިޙާއިން ފެށިގެން ގޮސް، ސޫރަތުއްނާސްއާ ހަމަޔަށް މިކަހަލަ ތަފާތު އެކި އެކި ޢިބާރާތްތަކުން އިތުރަށް ކީރިތި ޤުރުއާނުގެ ސިފަތައް ޙިމާޔަތް ކުރުމުގެ ގޮތުން ބޭބޭފުޅުން ތަޢުރީފު ދިގު ކުރައްވާފަ. ކޮންމެއަކަސް ކީރިތި ޤުރުއާން އަޅުގަނޑުމެން އެ ޤުރުއާނަށް ނިސްބަތްކޮށްގެން ޢިލްމެއް ގޮތުގަ އުނގެނެމުން ދާއިރުގަ އެންމެ މުހިއްމު އެއްކަމަކީ، ކީރިތި ޤުރުއާން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އަޅުގަނޑުމެންނާ ހަމަޔަށް އައިސްފައިވާ ގޮތަށް އެ ޤުރުއާން ބާވާލެއްވުނު ބާވާލެއްވުމަށް، އެ ކަލާމްފުޅުގެ ޙަޤީޤީ މާނަޔަކީ ކޮބާކަމަށް، އެ ޤުރުއާން ބާވާލެއްވުނީ ކޮންކޮން ވަގުތުތަކެއްގަ ކަމަށް، ކޮން އާޔަތެއް ކޮން ވަގުތެއްގަ ކޮން ހިނދެއްގަތޯ، އެއީ ކޮން ކަމަކާ ކޮން ޙާދިސާއަކާ ގުޅިގެންތޯ، އެ ޤުރުއާނުގަ މަންސޫޚު ކުރެވިފައިވާ ނުވަތަ ޙުކުމްފުޅު ނުވަތަ ތިލާވަތު ކިޔެވުން މަންސޫޚު ކުރެވިފައިވާ ބަސްފުޅެއް ވޭތޯ ނުވަތަ ނުވޭތޯ، އޭގެ ތެރެއިން ކޮބައިތޯ ޙުކުމް މަންސޫޚު ކުރެވިފާ ތިލާވަތު ކިޔެވުން އޮތް، ބާކީވެ އޮތް، މިހާރުވެސް ކިޔަވަން އަޅުގަނޑުމެންނަށް އާޔަތް ބާވާލެވިފާ އޮތް އާޔަތްތަކަކީ. އަދި ހަމަ އެހެންމެ އޭގެ ތެރެއިން ޙުކުމް ދެމި އޮވެފާ ތިލާވަތު މަންސޫޚު ވެފާވާ އާޔަތްތަކަކީ ކޮބައިތޯ؟ މި ޤުރުއާނުގެ ކޮން އާޔަތެއްތޯ ކުރިން ބާވާލެއްވުނީ، ނުވަތަ ކޮން ސޫރަތެއްތޯ ކުރިން ބާވާލެއްވުނީ، ކޮން ސޫރަތެއްތޯ ފަހުން ބާވާލެއްވުނީ؟ އެގޮތުން ޚާއްޞަ ގޮތެއްގަ މައްކީ ސޫރަތްތަކާ މަދަނީ ސޫރަތްތައް ދެނެގަތުމަށް މިފަދަ ތަފާތު އެތައް ޢިލްމެއް މީގެ ތެރެއަށް ވަދެގެން. އޭގެ އިތުރުން ކީރިތި ޤުރުއާނުގައިވާ ޢަޖާއިބުތަކާ، ކީރިތި ޤުރުއާނުގެ އިޢުޖާޒާ، ކީރިތި ޤުރުއާނުގެ އީޖާޒާ، ކީރިތި ޤުރުއާނުގެ އިޢުޖާޒަކީ ކީރިތި ޤުރުއާނުގައިވާ މުޢުޖިޒާ. ކީރިތި ޤުރުއާނަކީ މުޢުޖިޒާތެއް ކަމުގަ ވުން އެއީ އެންމެ ދާއިރާއަކުން ނުވަތަ އެންމެ ފަރާތަކުން މުޢުޖިޒާތެއް ނޫން. ހަމައެކަނި ޢަރަބި ބަހުގެ މުޢުޖިޒާތެއް ނޫން. ހަމައެކަނި މުސްތަޤުބަލުގަ ހިނގާނެ ކަންކަމުގެ މުޢުޖިޒާތެއް ނޫން. ކީރިތި ޤުރުއާނަކީ އެތައް ދާއިރާއަކުން އެ ފޮތުގަ އިޢުޖާޒު ނުވަތަ މުޢުޖިޒާ ވާ ފޮތެއް. އަޅުގަނޑުމެންގެ ޢިލްމުވެރިން ވަނީ އެކި އެކި ދިމަ ދިމާލުން ތަފާތު ދިރާސާތައް ކުރައްވާފަ. އީޖާޒް، ޤުރުއާނުގަ ކުރު ޢިބާރާތުގަ ތަނަވަސް މާނަ އޮތުން. އެއީ ވަރަށް ޚާއްޞަ ކަމެއް ޤުރުއާނުގަ. ޤުރުއާނަކީ ޢާއްމު ގޮތެއްގަ ތަފްޞީލްތައް ބާވާލެއްވިފައިވާ ފޮތެއް ނޫން. ކީރިތި ޤުރުއާނަކީ ކުރު ޢިބާރާތުގަ ތަނަވަސް ފުޅާ މާނަ ހިމެނޭ ގޮތަށް ބާވާލެވިފައިވާ ފޮތެއް. އެހެންވީމަ މިހިރި ހުރިހާ ކަންކަމަކީ އަޅުގަނޑުމެން މި މައުޟޫޢުގަ ވާހަކަ ދައްކާ ކަމަށްވާނަމަ ހަމަ ކުރިއަށް ގެންދަން ޖެހޭ ތަފާތު މައުޟޫޢުތައް. އެހެންވީމަ، އިރާދަކުރެއްވިޔާ އިންޝާﷲ އަޅުގަނޑުމެން މި ސިލްސިލާގަ ވާހަކަ ދައްކަމުން ގެންދާނެ ހަމަ ވަރަށް ގިނަ ތަފާތު އެކި އެކި މައުޟޫޢުތަކުގެ މައްޗަށް މި އަޅުގަނޑު ކުރިން މި އިޝާރާތް ކޮށްލި ފަދަ މައުޟޫޢުތަކާ އެކުގަ. ކީރިތި ޤުރުއާނަކީ ލޮބުވެތި އަޚުންނޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޙީ ބަސްފުޅު. ދެންމެގަ އަޅުގަނޑުމެން މި ވާހަކަ ދެއްކީ އެ ޤުރުއާނުގެ ތަޢުރީފާ ބެހޭގޮތުން. ޤުރުއާނަކީ ކޮބާކަން ދެނެގަތުމަށްޓަކާ. އެހެންވީމާ، ކުރީގަ އަޅުގަނޑު އިޝާރާތް ކޮށްލި ގޮތަށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެންމެހާ ކަލާމްފުޅާ ކީރިތި ޤުރުއާނާ އެއީ އެކައްޗެއް ނޫން. ކީރިތި ޤުރުއާނަކީ ވަކި ޚާއްޞަ ކަލާމްފުޅެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިލާހުގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މައްޗަށް ބާވާލައްވާފައިވާ، އަދި އެ ކިޔެވުން އަޅުކަމެއް ގޮތުގައިވާ، އަދި އޭގެ އެންމެ ކުރު ސޫރައެއްވެސް އެއީ މުޢުޖިޒާތެއް ގޮތުގަ ނުވަތަ އެއާ އެއްފަދަ އެހެން ބަހެއް، އެހެން އާޔަތެއް، އެހެން ސޫރަތެއް ގެނެސް ނުގަނެވޭ ފަދަ. ކީރިތި ޤުރުއާނަށް ގިނަ ގުނަ ނަންތަކެއް ޚުދު އެ ޤުރުއާނުގަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފަ. ޢާއްމު ގޮތެއްގަ އެއްޗެއްގެ ނުވަތަ ފަރާތެއްގެ ނަންތައް ގިނަވުން އެއީ އެ ފަރާތެއްގެ ޝަރަފްވެރިކަމާ ނުވަތަ އެއްޗެއްގެ ޝަރަފްވެރިކަމުގެ މައްޗަށް ދަލީލު ކުރާ ކަމެއް. އެހެންވެގެން ތިބޭފުޅުން ރަނގަޅަށް ދެނެވަޑައިގަންނަވާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެތައް އިސްމުފުޅުތަކެއް ލިބިވޮޑިގެންވޭ. ބައެއް ފަހަރު ބައެއް ރިވާޔަތްތަކުގަ އެބަ އާދޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ 64 ނުވަތަ 99 އިސްމުފުޅު ވާ ކަމަށް. އެ އިސްމުފުޅުތައް ދަސްކޮށް އޭގެން ދުޢާކުރާ މީހާޔަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސުވަރުގެ ދެއްވަވާނެ ކަމަށް މިފަދަ އެކި އެކި ޢިބާރާތްތަކުން އާދޭ. ބައެއް ރިވާޔަތްތަކުން އަޅުގަނޑުމެންނަށް އެނގޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ އަޅުތަކުންނަށް އެ ހުރިހާ އިސްމުފުޅުތަކެއް، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ހުރިހާ އިސްމުފުޅުތަކެއް ބަޔާން ކުރައްވާފަ ނުވާކަން. އެހެންވީމާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލިބިވޮޑިގެންވަނީކީ ހަމައެކަނި 99 ނުވަތަ 64 އިސްމުފުޅެއް ނޫން. އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އެއަށްވުރެ ގިނަ އިސްމުފުޅުތައް ލިބިވޮޑިގެންވޭ. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިވެރިކަމާ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ކިބްރިޔާވަންތަވެރިކަމާ އެކުގަ އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާއަށް ގިނަ ގުނަ ނަންފުޅުތަކެއް ނުވަތަ އިސްމުފުޅުތަކެއް ލިބިވޮޑިގެންވޭ. އެގޮތަށް އަޅުގަނޑުމެންގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށްވެސް އެންމެ ނަންފުޅެއް ނޫން، ނުވަތަ އެކަލޭގެފާނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޝަރީޢަތުގެ ފަރާތުން އެކި އެކި ލަޤަބުތައް ލިބިވަޑައިގެންފަވޭ. ކީރިތި ޤުރުއާނުގެ ނަންފުޅުތަކަށް އަޅުގަނޑުމެން ބަލާލާއިރުގަ، ކީރިތި ޤުރުއާނުގެ އެންމެ މަޝްހޫރު ނަމަކީ އަޅުގަނޑުމެން ހަމަ މިހާރުވެސް މި ވާހަކަ ދައްކަމުން ގެންދާ ނަން، އަލް ޤުރުއާން. ކުރީ ރޭގަ އަޅުގަނޑުމެން ވާހަކަ ދައްކާލިން ކޮންމެސް ވަރަކަށް ޤުރުއާނަށް ޤުރުއާނޭ ކިޔެނީ ކީއްވެތޯ؟ އަޅުގަނޑު ދެންނެވިން ޤުރުއާނަށް ޤުރުއާނޭ ކިޔުމުގަ އެންމެ ބޮޑަށް ބުރަވެވޭ އެއް ރައުޔަކީ އެ ޤުރުއާނަކީ އެއީ ގިނަ ގިނައިން ތަކުރާރުކޮށް، އަބަދާ އަބަދުމެ ކިޔެވޭ ގޮތުގަ އޮންނަ ފޮތެއްކަމުގަ ވާތީ. އޭގެ އިތުރުން ވެސް ތަފާތު މާނަތައް އައިސްފަވޭ. އެއީ ހަމައެކަނި قَرَأَ يَقْرَأُ މި ފިޢުލް ނުވަތަ މި އަސްލުގެ މައްޗަކަށް ނޫން، ހަމައެކަނި ޤުރުއާނޭ ކިޔޭކަމަށް ޢިލްމުވެރިން ވިދާޅުވަނީ. ހަމަ އެހެންމެ ހަމައެކަނި މާނަ ކުރެވެނީ ކިޔެވުމުގެ މާނަ އެކަންޏެއްވެސް ނޫން. އޭގެ އިތުރަށް އެއްވެ ޖަމާވެފައިވާ ތަކެއްޗަށްވެސް ނުވަތަ އެއްކުރެވިފައިވާ ތަކެއްޗަށްވެސް ޤުރުއާނޭ ކިޔޭ. އަޅުގަނޑުމެންނަށް އެނގޭ ކީރިތި ޤުރުއާނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަކިވަކިން މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ މައްޗަށް ބާވާލައްވަވާ. އެހެން ނަމަވެސް، އެ ޤުރުއާން މިއަދު އެއްކުރެވި، އެއްފޮތެއްގަ ޖަމާކުރެވި، މީސްތަކުންގެ ހިތްތަކުގަ އެ ޤުރުއާން ރައްކާ ކުރެވި، އަދި ފަތްފުށްތަކުގަ ރައްކާ ކުރެވިފައިވާ ފޮތެއްކަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިސްރާ ސޫރަތުގަ ވަޙީ ކުރައްވާފައި، إِنَّ هَذَا الْقُرْآنَ يَهْدِي لِلَّتِي هِيَ أَقْوَمُ. ހަމަ ކަށަވަރުން މި ޤުރުއާން އެންމެ ސީދާވެގެންވާ މަގަށް މަގު ދައްކަވައި، ކަނޑައެޅިގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ނަންފުޅު ގެންނަވާފައި. ހަމަ އެގޮތަށް الْكِتَابُ ފޮތް، لَقَدْ أَنزَلْنَا إِلَيْكُمْ كِتَابًا فِيهِ ذِكْرُكُمْ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވަނީ، ތިމަން އިލާހު ތިޔަބައިމީހުންގެ މައްޗަށް ބާވާލައްވަވައިފީމޭ، ތިޔަބައިމީހުންގެ ވާހަކަ، ތިޔަބައިމީހުންގެ ޒިކުރު އެ ފޮތެއްގަ ވާ ފޮތެއް. ލޮބުވެތި އަޚުންނޭ، މުއުމިންތަކުންގެ ޒިކުރު އެ ފޮތެއްގަ ވާ ފޮތެއް ކީރިތި ޤުރުއާނަކީ. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ފޮތް ބާވާލައްވަމުން އަޅުގަނޑުމެން މުއުމިންތަކުންނަށް ހަނދާންކޮށްދެއްވަނީ، ތިޔަބައިމީހުންގެ ޒިކުރު އެ ފޮތުގަވޭ. މާނައަކީ ތިޔަބައިމީހުންގެ ވާހަކަ ތިމަން އިލާހު އެ ފޮތުގަ ޒިކުރު ކުރައްވާފަ ފޮތެކޭ ތިމަން އިލާހު ތިޔަބައިމީހުންގެ މައްޗަށް މި ބާވާލައްވަނީ. ހަމަ އެގޮތަށް الْفُرْقَانُ، تَبَارَكَ الَّذِي نَزَّلَ الْفُرْقَانَ عَلَىٰ عَبْدِهِ لِيَكُونَ لِلْعَالَمِينَ نَذِيرًا. ފުރުޤާނު ސޫރަތުގެ ފުރަތަމަ އާޔަތް. އެ އިލާހުގެ އަޅާގެ މައްޗަށް އަލްފުރުޤާން، އާދެ، އެބަހީ ޤުރުއާން. ފުރުޤާނުގެ މާނައަކީ ޙައްޤާ ބާޠިލު ވަކިކޮށްދޭ، ފަރަޤުކޮށްދޭ، ވަކިކޮށްދޭ ފޮތް ނުވަތަ ވަކިކޮށްދޭ އެތި. އެ ފުރުޤާން ނުވަތަ ޤުރުއާން އެ އިލާހުގެ އަޅާގެ މައްޗަށް ބާވާލެއްވެވި، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ހުސްޠާހިރުވަންތަކަމާއި، އެކަލޭގެފާނު ނުވަތަ އެ ފޮތް އެއީ އެބައިމީހުންގެ މައްޗަށް އިންޒާރު ކުރާ ނުވަތަ އެބައިމީހުންނަށް އިންޒާރު ކުރާ އެއްޗެއްގެ ގޮތުގަ ނުވަތަ ބޭކަލެއްގެ ގޮތުގަ އެކަލޭގެފާނު ވުމަށްޓަކައި. ހަމަ އެގޮތަށް އައްތަންޒީލް، ކީރިތި ޤުރުއާނުގަ ޤުރުއާނަށް ދެވިފައިވާ ނަންފުޅެއް އެއީ، وَإِنَّهُ لَتَنزِيلُ رَبِّ الْعَالَمِينَ. وَإِنَّهُ لَتَنزِيلُ رَبِّ الْعَالَمِينَ. އެއީ ޢާލަމްތަކުގެ ވެރި އިލާހުގެ ބާވާލެއްވުމެއް. އެހެންވީމަ ކުރިން އަޅުގަނޑު ދެންނެވި ފަދައިން ޢާއްމު ގޮތެއްގަ ޤުރުއާނަށް މި ނަން ވަނީ ދެވި މަޝްހޫރުވެފަ. ލޮބުވެތި އަޚުންނޭ، ކުރީގަ އަޅުގަނޑު ދެންނެވި ގޮތަށް ކީރިތި ޤުރުއާނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަލާމްފުޅު، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޙީ ބަސްފުޅު. އެހެންކަމުން އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޙީ ބަސްފުޅުތަކަށް މިފަދަ މަތިވެރި ނަންފުޅުތަކެއް ލިބުމަކީ އެއީ ހަމަ ޙައްޤު ކަމެއް. އޭގެ ތެރޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނޫރެއް ކަމުގަ، އަދި ހިދާޔަތެއް ކަމުގަ، ޝިފާއެއް ކަމުގަ، ރަޙްމަތެއް ކަމުގަ، މައުޢިޒާ، ހެޔޮ ނަޞޭޙަތެއް ކަމުގަ، ވަޢުޡެއް ގޮތުގަ ނަން ދެއްވަވާފަވޭ މި ޤުރުއާނަށް. ހަމަ އެގޮތަށް ބަރަކާތްތެރި ފޮތެއް ކަމުގަ، ބަޔާންވެ، ސާފުވެ، އޭގެ ޙުކުމްތައް ކަނޑައެޅިގެން އެނގޭ ފޮތެއް ގޮތުގަ، އުފާވެރިކަމުގެ ޚަބަރެއް ގޮތުގަ، ބުޝްރާއެއް ގޮތުގަ، ޢަޒީޒް، ޢިއްޒަތްތެރި، މަތިވެރިކަން ލިބިގެންވާ، މަޖީދު، ހަމަ އެގޮތަށް ހައިބަ ލިބިގެންވާ، ބަޝީރު، އުފާވެރިކަމުގެ ޚަބަރު ދެއްވާ، ނަޒީރު، ބިރުވެރިކަމުގެ ޚަބަރު ކުރައްވާ ފޮތެއް ގޮތުން މިފަދަ ތަފާތު ނަންފުޅުތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގެންނަވާފަ. يَا أَيُّهَا النَّاسُ قَدْ جَاءَكُم بُرْهَانٌ مِّن رَّبِّكُمْ وَأَنزَلْنَا إِلَيْكُمْ نُورًا مُّبِينًا. އޭ މީސްތަކުންނޭ، ތިޔަބައިމީހުންގެ ކައިރިއަށް ބަޔާންވެ ފާޅުވެގެންވާ ހެއްކެއް ތިޔަބައިމީހުންގެ ވެރި ރައްބުގެ ޙަޟްރަތުން ފޮނުއްވެވިއްޖެ. އަދި ހަމަކަށަވަރުން ތިމަން އިލާހު ތިޔަބައިމީހުންގެ މައްޗަށް ނޫރެއް އަދި މުބީނެއް، މާނައަކީ ބަޔާންވެގެންވާ ނޫރެއް ތިމަން އިލާހު ބާވާލައްވައިފީމު. يَا أَيُّهَا النَّاسُ قَدْ جَاءَتْكُم مَّوْعِظَةٌ مِّن رَّبِّكُمْ وَشِفَاءٌ لِّمَا فِي الصُّدُورِ وَهُدًى وَرَحْمَةٌ لِّلْمُؤْمِنِينَ. މި ކީރިތި ޤުރުއާނުގަ އެއް އާޔަތެއްގަ އެ ޤުރުއާން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސިފަކުރައްވާފަ ތަފާތު ސިފަތައް. يا أيها الناس، އޭ މީސްތަކުންނޭ، قد جاءتكم، ތިޔަބައިމީހުން ކައިރިން އަތުވެއްޖެ، موعظة، ވަޢުޡު ނަޞޭޙަތްދޭ ފޮތެއް، من ربكم، ތިޔަބައިމީހުންގެ ވެރި ރައްބުގެ ޙަޟްރަތުން، وشفاء لما في الصدور، ހިތްތަކުގައިވާ ބަލިމަޑުކަމަށް. އޭގެ ތެރޭގަ ހިތްތަކަށް ޖެހޭ މާއްދީ ބަލިކަމުގަ ވިޔަސް، އެހެންނަމަސް ޚާއްޞަކޮށް މަޢުނަވީ ބަލިތައް، ހަސަދަވެރިކަމާ، ރުޅިވެރިކަމާ، މާޔޫސްވުމާ، ދެރަވުމާ، ބިރުގަތުމާ، މި ހުރިހާ ބާވަތެއްގެ ބަލިމަޑުކަމަކަށް ވެސް ޝިފާއެއް ގޮތުގަ، وهدى، އަދި ތެދުމަގެއް ގޮތުގަ، ورحمة للمؤمنين، އަދި އީމާންކަމުގެ އަހުލުވެރިންނަށް ރަޙްމަތެއް ގޮތުގަ. وهذا كتاب أنزلناه مبارك، މީ ތިމަން އިލާހު ބާވާލެއްވެވި ބަރަކާތްތެރިވެގެންވާ ފޮތެކޭ. مصدق الذي بين يديه، އޭގެ ކުރިން ބާވާލެއްވުނު ފޮތްތައް ތެދުކުރާ ގޮތުގެ. މާނައަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭގެ ކުރިން ނަބީ ބޭކަލުންނާ ރަސޫލް ބޭކަލުންނާ ޚާއްޞަކޮށް މޫސާ ޢަލައިހިއްސަލާމާ އަދި ޢީސާ ޢަލައިހިއްސަލާމުގެ މައްޗަށް ބާވާލެއްވުނު ފޮތް އެ ބާވާލެއްވުނު ގޮތަށް އޮއްވާ އެ ޚަބަރުތައް ތެދުކުރާ ފޮތެއްގެ ގޮތުގައި ކީރިތި ޤުރުއާން އައިސްފަވަނީ. އެހެންވީމަ ކީރިތި ޤުރުއާނާ ބެހޭ ގޮތުން ވަރަށް ގިނަ ފަހަރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުރީގެ ފޮތްތައް ތެދުކުރާ ގޮތުގައި ވަޙީ ކުރައްވާ. ޙަޤީޤަތުގަ މަޤްޞަދަކީ ކީރިތި ޤުރުއާނަކީ އާ ވާހަކަތަކެއް ނޫންކަމާ، އަލަށް ބާވާލެއްވުނު މި ބާވަތުގެ ބަސްފުޅުތަކެއް ނޫންކަމާ، އޭގެ ކުރީގަ ވެސް ބާވާލެވިފައިވާ އެހެން އެހެން ރަސޫލް ބޭކަލުންނާ ނަބީ ބޭކަލުންނަށް ބާވާލެއްވެވި ފޮތްފަދަ ފޮތެއްކަމުގަ ކީރިތި ޤުރުއާން ވެގެންވާ ކަމަށް. قد جاءكم من ربكم نور وكتاب مبين. ހަމަ އެގޮތަށް ބަޔާންވެގެންވާ ފޮތެއް ތިޔަބައިމީހުންގެ ވެރި ރައްބުގެ ޙަޟްރަތުން ނޫރެއްގެ ގޮތުގަ ބާވާލެއްވިއްޖެ ނުވަތަ އަތުވެއްޖެ. مصدقا لما بين يديه وهدى وبشرى للمؤمنين. ކުރީގެ ފޮތްތައް ތެދުކުރާ ފޮތެއްގެ ގޮތުގަ، އަދި ހަމަ އެހެންމެ ތެދުމަގެއް ގޮތުގަ، އަދި މުއުމިންތަކުންނަށް އުފާވެރިކަމުގެ ޚަބަރެއްގެ ގޮތުގަ ކީރިތި ޤުރުއާން ބާވާލެއްވުނެ. عزيز، ޢިއްޒަތްތެރިކަމާ ޝަރަފު ލިބިގެންވާ ފޮތެކޭ. އަޅުގަނޑު ކުރީ ރޭގަ މި އާޔަތް ދަންނަވާލިން، إن الذين كفروا بالذكر لما جاءهم، ކާފިރު މީސްތަކުން ޤުރުއާނަށް އެފޮތް ބާވާލެއްވުނު ހިނދުގަ އެޔަށް އިންކާރުކޮށް، އެބައިމީހުން ދެކޮޅުވެރިވި، ދެކޮޅު ހެދި. وإنه لكتاب عزيز، ހަމަ ކަށަވަރުން އެ ފޮތަކީ އެއީ ޢިއްޒަތް ލިބިގެންވާ، މަތިވެރިވެގެންވާ ފޮތެއްކަން ކަށަވަރެއް. مجيد، بل هو قرآن مجيد، ހައިބަ ލިބިގެންވާ، މަތިވެރިކަން ލިބިގެންވާ ފޮތެކޭ އެ ޤުރުއާނަކީ. بشير ونذير، كتاب فصلت آياته قرآنا عربيا لقوم يعلمون، بشيرا ونذيرا. كتاب فصلت آياته، އެ ފޮތުގެ އާޔަތްތައް ތަފްޞީލު ކޮށްދެވިފައިވާ. އެއީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މެދުވެރި ކުރައްވާ ކަމުގަ ވިޔަސް، އަދި އެއް އާޔަތް އަނެއް އާޔަތަށް ކަމުގަ ވިޔަސް، كتاب فصلت آياته قرآنا عربيا، ޢަރަބި ބަހުން އޮތް ޤުރުއާނެއް ކަމުގަ، ޢަރަބި ބަހުން އޮތް އަބަދާ އަބަދުމެ ކިޔެވޭ ފޮތެއްގެ ގޮތުގަ، لقوم يعلمون، ދަންނާނެ ބަޔަކަށް. بشيرا ونذيرا، އުފާވެރިކަމުގެ ޚަބަރު ދެއްވަވާ އަދި އިންޒާރު ކުރާ ފޮތެއްގެ ގޮތުގަ ކީރިތި ޤުރުއާން. އެމަ އިސްވެދިޔަ ނަންފުޅުތަކުން އަޅުގަނޑުމެންނަށް އެނގެނީ، ކީރިތި ޤުރުއާން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސިފަކުރައްވާފަ އެބަވާކަން ތަފާތު އެކި އެކި ގިނަ ގުނަ ސިފަތަކުން މިއިން ކޮންމެ ސިފައެއް ފުރިހަމަޔަށް ކީރިތި ޤުރުއާނަށް ލިބިގެންވާކަން. އަދި ޤުރުއާނުގެ ދައުރަކީ ހަމައެކަނި އުފާވެރިކަމުގެ ޚަބަރު ދެއްވުން ނޫންކަން. އަދި ހަމަ އެހެންމެ އިންޒާރު ކުރެއްވުން އެކަނި ނޫންކަން. ކީރިތި ޤުރުއާނަކީ އެއީ، އެ ޤުރުއާން އޭގެ ޒާތުގަ އުފާވެރިކަމުގެ ޚަބަރު ދެއްވުމާ އެކުގަ އިންޒާރުވެސް ކުރައްވާ. މާނައަކީ އަބަދުވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރިސާލަތު ގޮވާލަމުން ދާނީ މެދު މިނަށް. އެއްވެސް ފަރާތަކުން ހައްދު ފަހަނަޅާ ދިއުމަކަށް ނޫނޭ. އުފާވެރިކަމުގެ ޚަބަރުވެސް ދެއްވަވާ، އަދި އިންޒާރުވެސް ކުރައްވާ. ހަމަ އެގޮތަށް ހަމައެކަނި ޤުރުއާނަކީ، އެ ޤުރުއާން ކިޔަވައިގެން އޭގެން ހިދާޔަތު ލިބުން އެކަނި އެޔަށް ލިބިފައިވާ ފޮތެއް ނޫނޭ. އޭގެ އިތުރުން ހިތްތަކުގައިވާ ބަލިމަޑުކަމަށާ އަދި މީސްތަކުންގެ ބަލިތަކަށް ޝިފާއެއްގޮތުގަވެސް ތިމަން އިލާހު އެ ޤުރުއާން ބާވާލެއްވެވީ. އެމަ ލޮބެތި އަޚުންނޭ، ކުރިން ދެންނެވި ގޮތަށް ފޮތަކަށް ނުވަތަ އެއްޗަކަށް ނުވަތަ ފަރާތަކަށް ގިނަގުނަ ނަންތަކެއް، ޚާއްޞަ ގޮތެއްގަ ޝަރަފްވެރި ނަންތަކެއް ލިބިފާވުމަކީ އެއީ އެ އެއްޗެއްގެ މަތިވެރިކަމުގެ މައްޗަށް ހުންނަ ދަލީލްތައް. ދެން އަޅުގަނޑުމެން ކުރިމައްޗަށް މި އަންނަ އަނެއް މައުޟޫޢަކީ، ކޮންމެއަކަސް އަޅުގަނޑުމެން މި ވާހަކަ ދައްކަމުން ގެންދަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަލާމްފުޅާ ބެހޭގޮތުން. އެހެންވީމަ އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ކަލާމްފުޅުގެ މާނަ އަޅުގަނޑުމެންނަށް ތަފްޞީލްކޮށް އެބަ އެނގެންޖެހޭ. އޭރުން އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ މައްސަލަތަކެއް އޮޅުން ފިލާގެންދާނެ. އެހެން މިތާނގަ އަޅުގަނޑުމެން މި ބަލާލަނީ ޤުރުއާނާ އަދި ޤުދުސީ ޙަދީޘާ އަދި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ނިސްބަތް ކުރެވޭ ޙަދީޘާ މި ތިން ބާވަތުގެ މެދުގާވާ ފަރަގަކީ ކޮބައިތޯ؟ ޤުރުއާނަކީ އަދި ޤުދުސީ ޙަދީޘަކީ އަދި ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ނިސްބަތް ކުރެވޭ ޙަދީޘަކީ އެއީ މި ތިން ބައިގަ ނުވަތަ މި ތިން ވައްތަރުގަ ހުރި ތަފާތަކީ ކޮބައިތޯ؟ ފުރަތަމަ އަޅުގަނޑުމެން ކުރިން ވެސް ވާހަކަ ދެއްކި ގޮތަށް ކީރިތި ޤުރުއާނަކީ ކޮބައިތޯ އަޅުގަނޑުމެން ވާނީ ތަޢުރީފް ކޮށްފަ. ކީރިތި ޤުރުއާނަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަލާމްފުޅު، އެހެން ނަމަވެސް ޚާއްޞަވަނީ ބާވާލެއްވުނު މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ މައްޗަށް. އަދި ހަމަ އެހެންމެ ކިޔެވުން އަޅުކަމެއް ގޮތުގައިވާ، އޭގެ އެންމެ ކުރު ސޫރަތް ވެސް މުޢުޖިޒާތެއް ގޮތުގަ ނުވަތަ އެއާ އެއްފަދަ އަޅުތަކުންނަށް ނުގެނެވޭނެ ފަދަ ފޮތެއް ގޮތުގަ އެފޮތް ވާ މަތިވެރި ކަލާމްފުޅު. ޙަދީޘް، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޙަދީޘް ބަސްފުޅު އަޅުގަނޑުމެން ބަލާލާއިރުގަ، ޙަދީޘް ޢަރަބި ބަހުގަ މާނަ ކުރެވޭ ތަފާތު މާނަތަކުގަ އެންމެ މަޝްހޫރު މާނަޔަކީ އާ އެއްޗެއް. ޙަދީޘްގެ މާނަޔަކީ އެއީ ޤަދީމުގެ، ނުވަތަ އެހެން ގޮތަކަށް ބުނާނަމަ ބާ ދުވަސްވެފާވާ އެއްޗެއްގެ އިދިކޮޅު. އެހެންވީމަ ޙަދީޘޭ މި ކިޔަނީ ޢާއްމު ގޮތެއްގަ ވާހަކަޔަކީ އެއީ ތަކުރާރުކޮށް އަބަދުވެސް ދެކެވި ދެކެވި ހުންނަ އެއްޗެއް ކަމުގަ ވާތީވެ، އާވެ އާވެ ހުންނަ އެއްޗެއް ކަމުގަ ވާތީ، ވާހަކަޔަށް ނުވަތަ ދެކެވޭ ވާހަކަޔަށް ނުވަތަ ވާހަކަ ދެއްކުމަށް ޙަދީޘޭ ޢަރަބި ބަހުގަ މި ކިޔަނީ. އެހެންވެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވާފައި، ومن أصدق من الله حديثا. ބަސްފުޅު ވަޙީ ކުރުމުގެ ގޮތުން ނުވަތަ ވަޙީ ކުރައްވާ ބަސްފުޅުގެ ފަރާތުން ﷲ އަށްވުރެ ތެދުކަން ބޮޑީ ކޮން ފަރާތެއް ހެއްޔޭ؟ މިތަނުގަ ޙަދީޘާގެ މަޤްޞަދަކީ ހަމަ ވާހަކަ ނުވަތަ ކަލާމްފުޅު. ހަމައެގޮތަށް وعلمتني من تأويل الأحاديث. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ޔޫސުފް ޢަލައިހިއްސަލާމް ކުރެއްވެވި ދުޢާފުޅުގަ އެ ވިދާޅުވަނީ، އިބަ އިލާހު ތިމަން ކަލޭގެފާނަށް ހުވަފެންފުޅު ނުވަތަ މީހުން ދައްކާ އުޅޭ ވާހަކަ ނުވަތަ އެ ކަމެއް ހިނގާ ދިޔާމަ އެ ދެކެވޭ ވާހަކަ ތައުވީލުކޮށް މާނަކޮށް ނުވަތަ ތަފްސީރު ކުރުމުގެ ކުޅަދާނަކަން ދެއްވެވީމު. އެހެންވީމަ ޙަދީޘަކީ އެއީ އެކި އެކި ބޭބޭކަލުންގެ ތަޢުރީފުގަ ތަފާތު އެއްޗެއް. އަޅުގަނޑު މިތަނުން އަސްލުގަ ޙަދީޘްގެ ތަޢުރީފު އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދީ ނިމުނީމަ އެނގިވަޑައިގަންނަވާނެ ޙަދީޘްގެ އަދި މަފްހޫމަކީ އެއީ ހަމައެކަނި ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވިދާޅުވާ ބަސްފުޅުތައް އެކަނި ނޫންކަން. އެހެންވެ އިޞްޠިލާޙީ ގޮތުން ޢާއްމު ތަޢުރީފުގަ ޙަދީޘްގެ މާނަޔަކީ ما أضيف إلى النبي صلى الله عليه وسلم من قول أو فعل أو تقرير أو صفة. ޙަދީޘަކީ އެއީ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް އެ އެއްޗެއް ނިސްބަތް ކުރެވޭ ބަސްފުޅުތަކާ، އަދި ޢަމަލުފުޅުތަކާ، އަދި ހަމަ އެހެންމެ އެކަލޭގެފާނު އަރިހުގަ ކަމެއް ހިނގާ ދިޔަ އިރުގަ، އެކަމަކަށް އެކަލޭގެފާނު އިންކާރު ނުކުރައްވާ، އެކަމެއް އެކަލޭގެފާނު މަނާ ނުކުރައްވާ، އެކަލޭގެފާނުގެ ތަޤްރީރާތައް، އަދި ހަމަ އެހެންމެ ސިފަތައް، އެކަލޭގެފާނުގެ ސިފަފުޅުތައް. އެހެންވީމަ މި ކުރު ގޮތެއްގަ ބައެއް ތަޢުރީފްތަކުގަ ހުންނަ ގޮތް. އެހެން ނަމަވެސް، މި އިތުރަށް ތަފްޞީލު ކުރައްވާފައި ޙަދީޘް ޢިލްމުވެރިންގެ ތަޢުރީފަކީ މިއަށްވުރެ ފުޅާ ތަޢުރީފެއް ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތް ނުވަތަ ޙަދީޘްގެ ތަޢުރީފްގަ. އެހެންވީމަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ބަސްފުޅުތަކަކީ އެއީ އެންމެ ވަރުގަދަ ޙަދީޘްތައް. ކައުތު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ބަސްފުޅެއް ސީދާ ޞައްޙަ މަގުން އަތުވެއްޖެއްޔާ، އެ ބަސްފުޅު ވަރުގަދަވާނެ އެކަލޭގެފާނުގެ ޢަމަލުފުޅަކަށްވުރެ، އަދި އެކަލޭގެފާނުގެ ތަޤްރީރު، އެކަލޭގެފާނު އަރިހުގަ ކަމެއް ހިނގާދާއިރުގަ އެކަމަކާ މެދުގަ އެކަލޭގެފާނު ބަސްފުޅު ވިދާޅު ނުވެ، ނުވަތަ އެކަލޭގެފާނުގެ ސިފަފުޅުތަކު ތެރޭގަ އަޚްލާޤީ ސިފައެއް ކަމުގަ ވެސް އަދި ޚަލްޤީ އުފެއްދެވުމުގަ ހުރި ސިފަފުޅެއް ކަމުގަ ވެސް އެހެން ސިފަފުޅަކަށްވުރެ. އެމަ ޙަދީޘްގެ ބާވަތްތަކުގެ ތެރެއިން އެންމެ ވަރުގަދަ އެއްޗަކީ އެއީ ބަސްފުޅު. އެމަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަސްފުޅެއް ޙަދީޘް ކުރައްވައިފިއްޔާ، އެ ބަސްފުޅުގެ ބާރު ގަދަވާނެ އެހެން ހުރިހާ ޙަދީޘްތަކަށްވުރެ. ދެން އޮތީ އެކަލޭގެފާނުގެ ޢަމަލުފުޅުތައް. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޢަމަލުފުޅުތަކާ ބެހޭ ގޮތުން ޞަޙާބީ ބޭކަލުން ރިވާ ކުރައްވަވާފަ، ނުވަތަ އެކަލޭގެފާނު އިރުޝާދު ދެއްވަވާފަ ބަސްފުޅެއް މިސާލަކަށް. އެމަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، "صلوا كما رأيتموني أصلي." ތިމަން ކަލޭގެފާނު ނަމާދު ކުރައްވަނިކޮށް، ތިޔަބޭކަލުން ދެކެވަޑައިގެންނެވި ގޮތަށް ތިޔަބޭކަލުން ނަމާދު ކުރައްވާށޭ. މިތަނުގަ މީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަސްފުޅެއް އެކަލޭގެފާނު ވިދާޅުވަނީ. އެކަމަކު، އެކަލޭގެފާނު އިޝާރާތް ކުރައްވަނީ އެކަލޭގެފާނުގެ ޢަމަލުފުޅަކަށް. އެއީ އެކަލޭގެފާނުގެ ނަމާދުފުޅު އެބޭކަލުން ދެކެވަޑައިގެންނެވި ގޮތަށް އަދާ ކުރުމަށް އެކަލޭގެފާނު ދެއްވަވާ އިރުޝާދު. އިޤްރާރުފުޅު ނުވަތަ ތަޤްރީރާތަކު ތެރޭގަ ހިމެނޭ މަޝްހޫރު ޙާދިސާތައް އެބަހުރި. އޭގެ ތެރޭގަ ތިބޭފުޅުން ވަރަށް ގިނައިން އަޑުއައްސަވާނެ. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ މާއިދާއެއްގަ އެކަލޭގެފާނުގެ ފަރީއްކޮޅުގެ ސުފުރާއެއްގެ މަތީގަ ބައެއް ޞަޙާބީ ބޭކަލުން، ޚާލިދު ބުން ވަލީދު ފަދަ ބޭބޭކަލުން ޟައްބު މަސް ފަރިއްކުޅުއްވި ޙާދިސާ، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަމަށް އިންކާރު ނުކުރައްވާ، އެހެންނަމަސް އެކަލޭގެފާނު ފަރިއްޔެއް ނުކުޅުއްވާ. އެހެންވީމާ، އެކަލޭގެފާނުގެ ޢަމަލުފުޅަކަށް އަޅުގަނޑުމެން ބަލައިފިއްޔާ، އެކަލޭގެފާނު ދުވަހަކުވެސް ޟައްބު މަހެއް ފަރިއްޔެއް ނުކުޅުއްވާ. އެކަމަކު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ސުފުރާ މަތީގަ ޟައްބު މަސް ފަރިއްކުޅުއްވުނު ޞަޙާބީ ބޭކަލުންގެ ފަރާތްޕުޅުން އެކަމަށް އެކަލޭގެފާނު އިންކާރެއް ނުކުރައްވާ. އަދި އެކަލޭގެފާނު އަރިހުގަ ސުވާލު ދެންނެވުނު ހިނދުގަ އެކަލޭގެފާނު ވިދާޅުވަނީ، ތިމަން ކަލޭގެފާނަކީ ޟައްބު މަސް ކައި އުޅޭ އެގޮތަށް އާދަވެފައިވާ ރަށެއްގެ އަހުލުވެރިންގެ ތެރެއިން ވަޑައިގެންނެވި ބޭކަލަކީމެއް ނޫނީމުއެ. އެހެން ތިމަން ކަލޭގެފާނު ލޯބިފުޅު ނުކުރައްވަމޭ، ތިޔަބޭކަލުން ފަރިއްކުޅުއްވާށޭ. އާއްމު ގޮތެއްގަ ޟައްބަކީ ހަނަފަސް ސަހަރާތަކުގަ އުޅޭ އެއްޗެއް. މައްކާއަކީ އެއީ ފަރުބަދަތަކުގެ ތެރޭގަ އޮންނަ ރަށަކަށް ވާތީވެ، ހިލަ ފަރުބަދަތަކުގެ ތެރޭގަ ޟައްބު ދިރިއެއް ނޫޅޭނެ. އާއްމު ގޮތެއްގަ މި ވަޅުޖަހައިގެން ދިރިއުޅޭ އެއްޗެއް ވީމާ، މަޑު ހަނަފަސް ސަހަރާތަކު ތެރޭގަ ޟައްބު ދިރިއުޅޭނެ. އާއްމުކޮށް މަދީނާޔާ އަދިވެސް މަދީނާގެ ރަށްބޭރުގެ އަހުލުވެރިންގެ ތެރޭގަ މަޝްހޫރުވެފަ އޮންނަ ކެއުމެއް އެއީ. ހަމައެގޮތަށް ބައެއް ޞަޙާބީ ބޭކަލުންގެ އަރިހުން އެބޭބޭކަލުން ނަމާދުފުޅުގަ ސޫރަތުލް އިޚްލާޞް ތަކުރާރުކޮށް ކިޔަވާ ވިދާޅުވި، ކިޔަވާ ވިދާޅުވުން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މަނާ ކުރައްވާފައެއް ނެތް. އެކަމަކު އެކަލޭގެފާނު ސޫރަތުލް އިޚްލާޞް ތަކުރާރުކޮށް ކިޔަވާ ވިދާޅުވާން ނަމާދުގަ ހުންނެވި ތަނެއް އަޅުގަނޑުމެންނަށް ފެންނާކަށް ނުވަތަ ރިވާޔަތަކުން އެނގޭކަށް ނެތް. އެހެންނަމަވެސް، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަމަށް އިޤްރާރުވެ ވަޑައިގެން ނުވަތަ އިންކާރު ނުކުރައްވާ ވަނީ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސިފަފުޅުތަކުގެ ތެރޭގަ، ސުންނަތުގެ ތެރޭ ނުވަތަ ޙަދީޘްގެ ތެރެއަށް ދާ އެކަލޭގެފާނުގެ ކުރިން ދެންނެވި ފަދައިން އަޚްލާޤީ ސިފަފުޅުތަކާ އަދި ޚަލްޤީ ސިފަފުޅުތައް، އެކަލޭގެފާނު ޚަލްޤު ކުރެއްވުމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވަވާފައިވާ ސިފަފުޅުތައް ވެސް ހިމެނޭ. އޭގެ ތެރޭގަ އެކަލޭގެފާނުގެ އިސްކޮޅާ، ހަށިގަނޑާ، ބުރުސޫރަޔާ، އެކަލޭގެފާނުގެ ރީތިކަމާ، ޝާއްބަކަމާ، އެކަލޭގެފާނުގެ އިސްތަށިފުޅުތަކުގެ ވާހަކަޔާ، އެހެން ގޮސް އެކަލޭގެފާނާ ބެހޭގޮތުން އައިސްފަ ހުންނަ ޚަލްޤީ ވާހަކަތަކާ އަދި ހަމައެހެންމެ އެކަލޭގެފާނުގެ އަޚްލާޤުގެ ތެރޭގަ ހިމެނޭ މަތިވެރި ކަންކަމުގެ ވާހަކަ ހިމެނޭ. މި ނަބަވީ ޙަދީޘޭ ބުނެވުނީމާ ހިމެނޭ ކަންކަމަކީ. ޤުދުސީ ޙަދީޘޭ ބުނެވުނީމާ، ޤުދުސިއްޔަ އެ ނިސްބަތް ކުރެވެނީ އަލް ޤުދްސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިސްމުފުޅަކަށް. އެއީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއީ އެންމެ މަތިވެރި ތަޤްދީސް، ހުސްޠާހިރުކަން ލިބިވޮޑިގެންވާ، މަތިވެރިވެގެންވާ ފަރާތް. އެހެންމަ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަދީޘް ނިސްބަތް ކުރުމުގެ މަފްހޫމަކީ ނުވަތަ މަޤްޞަދަކީ އެއީ، އެ ބަސްފުޅަކީ އެއީ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ދޫފުޅުން ޙަދީޘް ކުރެއްވި ކަމުގަ ވިޔަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤުރުއާން ކަމުގަ ނުވާ ގޮތުގަ ވަޙީ ކުރައްވަވާފައިވާ ޚާއްޞަ ބަސްފުޅެއް އެ ލަފްޒުން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީކަން. އެހެންމަ ޤުދުސީ ޙަދީޘޭ ބުނެވުނީމާ، އިޞްޠިލާޙީ ގޮތުން އޭގެ މާނައަކީ، ما يضيفه النبي صلى الله عليه وسلم إلى الله تعالى. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނިސްބަތް ކުރައްވަވާ ރިވާޔަތްތައް. ރިވާޔަތެއް ވިދާޅުމުގެ ތެރޭގަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާނެ، قال الله تعالى، ނުވަތަ ރިވާޔަތްތަކުގަ ޞަޙާބީ ބޭކަލުން ވިދާޅުވާނެ، قال رسول الله صلى الله عليه وسلم فيما يرويه عن ربه عز وجل. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނުގެ ވެރި ރައްބުގެ ޙަޟްރަތުން ރިވާ ކުރެއްވެވި ރިވާޔަތުގަ އައިސްފައިވާ ފަދައިން. އެހެންވީމަ ޤުދުސީ ޙަދީޘެކޭ ބުނެވުނީމާ، އޭގެ މުރާދަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރެއްވި ކަމަށް ވިދާޅުވެ، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޞަޙާބީ ބޭކަލުންނަށް ކުރައްވަވާފައިވާ ޚަބަރުތައް. އެހެންވީމަ ކުރިން އަޅުގަނޑުމެން ވާނީ ޤުރުއާނުގެ ތަޢުރީފް، އަދި ހަމަ އެންމެ ކުޑައިރުކޮޅެއް ކުރިން ޙަދީޘަކީ ކޮބާކަން، އަދި ޤުދުސީ ޙަދީޘަކީ ކޮބާކަން އަޅުގަނޑުމެން މި ވާހަކަ ދެއްކީ. އެހެންވީމަ މިހާރު މި ވާހަކަތަކަށް އަޅުގަނޑުމެން ބަލާލާއިރުގަ އެންމެ ވައްތަރުވާނީ ޤުރުއާނާ ޤުދުސީ ޙަދީޘާ. ސަބަބަކީ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ މައްޗަށް ޤުރުއާން ވެސް އަދި ޤުދުސީ ޙަދީޘް ވެސް މި އަންނަނީ. އެހެންނަމަވެސް ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޤުރުއާން ވަނީ ވަކިކުރައްވަވާފަ އަދި ޤުދުސީ ޙަދީޘް ވެސް ވަނީ ވަކިކުރައްވާފަ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ޤުރުއާނާ ޤުދުސީ ޙަދީޘާ ދެމެދުން ފަރަޤު ފެނުމަށްޓަކާ ބައެއް ނުކުތާތައް ޢިލްމުވެރިން ވަނީ ކަނޑައަޅުއްވާފަ. ފުރަތަމަ ކަމަކީ، ކީރިތި ޤުރުއާނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިލާހުގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ މައްޗަށް ސީދާ ލަފްޒުން ވަޙީ ކުރައްވަވާ އަންގަވާފައިވާ ގޮތަށް އެކަލޭގެފާނު ބަޔާން ކުރައްވަވާ ބަސްފުޅުތައް ނުވަތަ ކަލާމްފުޅުތައް. އަދި ހަމަ އެހެންމެ ޢަރަބިންގެ މައްޗަށް ތަޙައްދީ ކުރައްވަވާފަ. ޤުދުސީ ޙަދީޘެއްގަ ތަޙައްދީ ކުރައްވަވާފައެއް ނޯންނާނެ ޢަރަބިންނަކަށް މިއާ އެއްފަދަ ބަހެއް ގެންނާކަށް. ނުވަތަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ބަސްފުޅެއްގަވެސް އެކަލޭގެފާނު ވިދާޅެއް ނުވާނެ ތިމަންކަލޭގެފާނު މި ދައްކަވާ ފަދަ ވާހަކައެއް ތިޔަބޭކަލުން ތިޔަބައިމީހުން ދައްކަބަލާށެކޭ. އެކަމަކު، ޤުރުއާނާ ބެހޭ ގޮތުން އައިސްފަ ވަނީ، އޭގެ އެންމެ ކުރު އާޔަތާ އެއްފަދަވެސް ބަހެއް އެބައިމީހުން ނުވަތަ އާޔަތެއް ގެނެސްގަތުމަށްވެސް ކުޅަދާނަވެގެން ނުވާނެ ކަމަށް، އަދި އެކަމަށް ތަޙައްދީ ކުރައްވަވާފަ. އަދި ހަމަ އެހެންމެ ކީރިތި ޤުރުއާނަކީ ދާއިމަށް ދެމިގެންވާ މުޢުޖިޒާތެއް. އެއާ ޚިލާފު ގޮތެއްގަ އަޅުގަނޑުމެން މި ވާހަކަ ދައްކަނީ ޤުދުސީ ޙަދީޘަކަށް އަޅުގަނޑުމެން ނުދޭނަމޭ އެހެރަ އެހެރަ މި ލަޤަބުތަކެއް ނުވަތަ އެ މަޤާމުތަކެއް. ސަބަބަކީ އެ ޚާއްޞަކަމަށް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ފަރާތްޕުޅުން ވެސް އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ވެސް އައިސްފައެއްނުވޭ. ޤުދުސީ ޙަދީޘަކީ އެއީ ކުރީގަ އަޅުގަނޑު ދެންނެވި ގޮތަށް މުޢުޖިޒާތެއް ކަމަށް ނުވަތަ އެއާ އެއްފަދަ އެއްޗެއް ގެނައުމަށް ތަޙައްދީ ކުރެވިފައިވާ ބަސްފުޅުތަކެއް ނޫން. ހަމަ އެގޮތަށް ޤުރުއާން ކަރީމް ނުވަތަ ކީރިތި ޤުރުއާން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނޫން އެހެން ފަރާތަކަށް ނިސްބަތެއް ނުކުރެވޭ. އެއީ ސީދާ ހަމައެކަނި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނިސްބަތް ކުރެވޭ އެއްޗެއް. އެހެންނަމަވެސް، ޤުދުސީ ޙަދީޘްގަ ރިވާވެގެން އަންނާނީ، ފުރަތަމަ މިސާލަކަށް ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވެވިއޭ. ޤުރުއާނުގަ ނާންނާނެ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި الحمد لله رب العالمين. ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރެއްވި ގޮތަށް އޮންނާނީ. އެކަމަކު ޤުދުސީ ޙަދީޘެއް ފެށިގެން އަންނާނީ ރިވާ ކުރައްވާ ފަރާތަކީ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ކަމަށް. ނުވަތަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނުގެ ވެރި ރައްބާ ބެހޭ ގޮތުން ނުވަތަ އިލާހުގެ ޙަޟްރަތުން ރިވާކުރެއްވި ރިވާޔަތްތަކުގަ އައިސްފައިވޭ. ކީރިތި ޤުރުއާނުގެ އަނެއް ތަފާތަކީ، ކީރިތި ޤުރުއާނަކީ މުތަވާތިރުކޮށް އަޅުގަނޑުމެންނާ ހަމަޔަށް ނަޤުލުވެފައިވާ ފޮތެއް. އެމަ ކީރިތި ޤުރުއާނަށް ވަނީ ތަވާތުރުގެ ދަރަޖަ ލިބިފަ. އޭގެ ކޮންމެ އާޔަތެއް ކަމުގަ ވިޔަސް، ކީރިތި ޤުރުއާނަކީ އެއީ މުތަވާތިރުކޮށް، މާނައަކީ ދޮގުކުރުން އެކަށީގެން ނުވާ ފަދަ ގިނަ އަދަދެއްގެ ބޭކަލުންގެ އަރިހުން މުޞްޙަފްގަ ލިޔެވެންދެން އެ ޤުރުއާން ނަޤުލު ކުރެވިފައިވާ ފޮތެއްގެ ގޮތުގަ. އެހެންނަމަވެސް، ޤުދުސީ ޙަދީޘްތަކުގެ ތެރޭގަ ފަހަރެއްގަ ޤުދުސީ ޙަދީޘަކަށް ނިސްބަތްކޮށްފަ މީހަކު ހަދާފަވެސް އޮވެދާނެ ޟަޢީފް ރިވާޔަތެއް، ހަމައެގޮތަށް ޙަސަން ދަރަޖާގެ ރިވާޔަތެއް، އަދި ދާދި މަދު ޤުދުސީ ޙަދީޘްތަކުގެ ތެރެއިން މުތަވާތިރު ރިވާޔަތްތައް. އެހެން މިހާ ހިސާބަށް އަޅުގަނޑުމެން މިރޭ ކުރުކޮށްލާނީ އިރާދަ ކުރެއްވިއްޔާ، އަންނަ ހަފްތާގަ ހަމަ މިރޭ އަޅުގަނޑުމެން މީގެ އާ ބަޔަކާގެން ކުރިއަށް ދާނަން. ޢުލޫމުލް ޤުރުއާނުގެ އާ ފިލާވަޅަކާ ބެހޭ ގޮތުން ވާހަކަ ދައްކާލާނަން އިރާދަ ކުރެއްވިއްޔާ އިންޝާﷲ. އަންގާރަ ދުވަހުގެ މަޣުރިބް ނަމާދަށްފަހުގަ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ މި އެއްވުމާ އަދި އަޅުގަނޑުމެންގެ މި އެއްވުމަކީ އެއީ ބަރަކާތް ލެއްވިގެންވާ، އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުގަ ޤަބޫލުވެވިގެންވާ ޢަމަލުތަކެއް ކަމުގަ ލެއްވެވުން. وآخر دعوانا أن الحمد لله رب العالمين. وصل اللهم وسلم وبارك على محمد وعلى آله وصحبه أجمعين. وجزاكم الله خيرا. والسلام عليكم ورحمة الله وبركاته.